10개. 8개. 그래, 집은 좀 사야 된다. 집 사야 되요. 자, 가위바위보. 내가 진짜 집은 사야 된다. 밥 먹어야지.
미안해. 무슨 줄 알았는데. 여기 말이야. 벌써 이렇게 나왔어. 예? 9개 나오네요. 자, 9개. 어머? 8개네요, 8개. 야. 8개, 8개. 네, 설마 되겠어? 얼마 설마? 야! 7개, 7개. 야. 네, 교수님 기록이 야, 약간 설마. 여기 설마! 어! 저도 이렇게 나왔어. 이거 6개, 6개. 수가 부드러울 때 제일 다섯 개, 네 개. 수비해야 돼요. 나 진짜 이제 할말 없어. 네, 조금만 더. 아유.
팔을 빨리 내려. 웨이트도 우리는 이렇게 줘야 돼. 똑같아. 거리를 차라리 아니면 백분을 맞추는 거리감이 없어. 그렇지. 그럼 더 높게 던져. 하체를. 배우보다 승리가 자세 훨씬 있고. 배우는 이제 농구를 많이 해서 나쁜 습관이 좀 있고 승리는 고치려고 하고 있고. 그렇지. 그렇지. 지금도 팔이 돼. 그렇지. 야구 배트랑 마찬가지고 중간에 던져버리면 안 되죠. 홈런 치고. 본인이 이제 찾아야 돼. 나는 정확하게 자세를 안 해줘. 내 거를 찾아. 오늘 좀 무섭겠네. 하드비 청구하겠습니다. 요! 세 개요? 오! 네, 열심히 해주세요. 힘들어하는 생각하지 마. 여기는 농구를 하는 사람이잖아. 연습을 할 수가 있단 말이야. 네, 맞아. 맨날 싸. 그러니까 괴물이라고. 아이고. 야, 이번에 지면 신경 써도 돼. 웨이트랑 마찬가지.
오케이, 자 기회 두 번 줄게.